আসসালামু আলাইকুম ভিউয়ার্স সকল, আজকে আপনারার লগে ছোটো করি একটা ভিডিও শেয়ার করলাম। তো দেখউক্কা, আমি ওলা রাখিয়া গেছি কালকে রাত্রে, কালকে দেখি মাটির লগে এইগু লাগি গেছে। তো মাটির লগে লাগার কারণে কইলাম তো এইগুরে ওলা করিয়া যাই। তো আজকে আমি কাটিলিমু, ইটা আর বেশি বড় বুড়া করতাম চাইরাম না আর কি আমি। আর মাশাআল্লাহ যে হেভি লাগের এগু দেখতে, আতো লইছি যেনে। তো আমি এখন কাটিলিমু আর কি, ওটা কই আপনারার লগে ছোট্ট আকারে একটা ভিডিও শেয়ার করিলাই যে পয়লা কিউকাম্বারটা আমার হারভেস্ট করলাম, আপনারার লগে আমার খুশিটা শেয়ার করি। তো দেখউক্কা মাশাআল্লাহ সুন্দর অইয়া ধরছে। আর আরও আছে দুই তিনটা, ও দেখউক্কা আছে, ও আছে একটা, আর ও আছে একটা, আর ও আছে আর একটা। তো ই তিনটা আছে, তিনটার মাঝে ই দুইটা বাঁচবো, আর ওটা লাগের আমার বাঁচতো নায়। ইটা পলিনেট মনে হয় অইছে না, ইগুর সময় ফুল আছিল না, তো এর লাগি আমার লাগের ইগু বাঁচতো না, ইগু ইয়েলো লাখান অই গেছে। তো আলহামদুলিল্লাহ আজকে পয়লা হারভেস্ট আমার কিউকাম্বার। আর দেখউক্কা সালনে মাটিত যায়গি, হ্যাঁ, খুব সুন্দর লাগের আসলে। তো আমি ছোট্ট একটা ভিডিও আপনার লগে খালি কিউকাম্বারটা আর কি পারলাম যেনে ওটা শেয়ার করলাম। দেখউক্কা, বিসমিল্লাহ কইয়া এখন কাটিলিমু। বিসমিল্লাহির রহমানির রহিম। আহ, মাশাআল্লাহ, মাশাআল্লাহ। দেখউক্কা, মাশাআল্লাহ, পয়লা ই বছরর 2024-র পয়লা কিউকাম্বার। আজকে অইলো জুনর 29 তারিখ, I think, 28 তারিখ মনে হয়, 28 তারিখ আজকে। তো আজকে আমি কিউকাম্বারটা পারলাম, আর ইগুন আশা করিরাম বড় অইবো। তো কই আপনারার লগে পারবার আগে থুড়া শেয়ার করিলাই, কিলা লাগের গাছর মাঝে দেখতে আসলে খুব সুন্দর লাগে যখন গাছো কিউকাম্বার লটকি থাকে। তো বাকি দুইটা রিসেন্টলি ওলাখান পারমু আর কি। দেখইন সুন্দর লাগের মাশাআল্লাহ, আলহামদুলিল্লাহ, আল্লাহ শুক্রিয়া। মাশাআল্লাহ, অনেক ওজন আছে ইখানো লাগের। আর ইটা কই আজকে পারিলাই খেসমা খাইলাইমু, বেশি বুড়া করিয়া খাইতে মজা নায়, এর লাগি খেসমা থাকতে পারিলিছি আর কি, আর একটু বড় অইলো নে। তো ভিউয়ার্স সকল, ও থুড়া ভিডিও আপনার লগে ছোটো মোটো একটা শেয়ার করলাম, দেখবা আপনারা আমার খুশি। আজকে আমার যে এক্সাইটিং লাগের আসলে, এক ছোট্ট একটা জিনিস পারলে খুব খুশি লাগে। সো ভিউয়ার্স সকল, ও পর্যন্ত ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, সেফে থাকউক্কা। ওকে মানে আমি বিদায় নিলাম গি, কথা অইবো অন্য কোনো সময়, অন্য কোনো ভিডিওত। আল্লাহ হাফিজ।